ప్రస్తుతం మనం పోచమ్మ గండి గ్రామం వద్ద ఉన్నాం. ఏదైతే ఆలయం లోపలికి నీరు వచ్చిందో అక్కడ చూసాం మొత్తం అంతానే. అక్కడ పరిస్థితులు తర్వాత గ్రామం వద్దకు వచ్చాం లోపలికి. ఇక్కడైతే కూడా చూడొచ్చు మొత్తం 35 నుంచి 50 కుటుంబాల వరకు ఇక్కడ ఉంటున్నాం, నివాసం ఉంటున్నాం అని చెప్తున్నారు. అదేవిధంగా కింద అయితే కనుక ఇక్కడ ఉన్న ఈ సులభ కాంప్లెక్స్ కావచ్చు, వేరే విధమైన ఈ వసతులు ఉన్నాయి ఇక్కడ. వీటితో పాటుని కింద ఉన్న ఏదైతే ఇల్లు ఉన్నాయో నివాస గృహాలు మొత్తం ఈ 15 గృహాల వరకు పూర్తిగా నిన్న రెవెన్యూ సిబ్బంది అయితే తరలించారని చెప్తున్నారు. మనతో పాటు ఇక్కడ గ్రామస్తులు ఉన్నారు కొంతమంది. వీళ్ళ మాటల్లో మరింత సమాచారం తెలుసుకుందాం. చెప్పండి, అసలు మీకు ఇక్కడ ఈ వరద పరిస్థితి ఎలా ఉంది? అయితే ఇక్కడ నుంచి ఎక్కడికి తరలిస్తున్నారు? అధికారులు ఏమైనా వచ్చారా లేదా? ఆ వివరాలు నేను ఎంఆర్ఐ గారు వచ్చారండి. ఎంఆర్ఐ గారు వచ్చి వెళ్ళిపోండి అన్నారండి. ఎంఆర్ఐ గారు ఆర్ఐ గారు అందరూ వచ్చారండి. వెళ్ళిపోమందరూ అయితే వెళ్ళిపోతామండి. ఏంటంటే ఇక కొత్త వచ్చి కొలితే ఒకళ్ళొకళ్ళ వెళ్ళిపోతున్నామండి. పురుషేత్తపడి వెళ్ళిపోతున్నామండి. అయితే ఎన్ని కుటుంబాలు తరలించారు? ఇంకా ఎన్ని ఉన్నాయి ఇక్కడ? పరిస్థితులు ఎలా ఉన్నాయి? పరిస్థితి ఏముందండి, ఒక 15 కుటుంబాలు వెళ్ళిపోయాయండి. ఇంకా ఒక 30 కుటుంబాలు ఉంటాయండి. ఇంకా వెళ్ళి వచ్చి వాళ్ళు ఉంటున్నారండి అక్కడి నుంచి. అయితే పూర్తిగా అయితే ఇక్కడ ఉండలేదండి. వెళ్ళి వచ్చి వ్యాపారం నుంచి వెళ్ళిపోతున్నారండి. ప్రస్తుతానికి ఇంకా ఈ ఉన్న వాళ్ళు కూడా 2 రోజులు వెళ్ళిపోతారండి. అంటే గోదావరి ప్రస్తుతానికి గోదావరి ఉధృతి ఎలా ఉంది? ఇంకా ఎంత పెరిగితే మీ మొత్తం మిగిలిన కుటుంబాలు కూడా ఇక్కడ మునిగిపోయే పరిస్థితి ఉంది? ఒక 5 అడుగులు పెడితే వెళ్ళిపోతామండి. 4 అడుగులు 5 అడుగులు పెడితే వెళ్ళిపోతామండి. అక్కర్లేదు. అయితే ఇక్కడ పూర్తిగా ఇప్పుడైతే కనుక ఇంకొక 4-5 అడుగులు పెరిగితే మొత్తం మిగిలిన 35 కుటుంబాలు కూడా పూర్తిగా నీటి మునిగిపోయే పరిస్థితి ఉంది ఇక్కడ. ఇప్పటి వరకు అయితే 15 కుటుంబాలను అయితే పక్కనే ఉన్న పురుషోత్తపట్నం గ్రామానికి తరలించారు. అక్కడైతే కొంచెం సురక్షితంగా ఉంటుందనే నేపథ్యంలోనే అక్కడికి అధికారులు తరలించిన పరిస్థితి చూస్తున్నాం. ఇక్కడైతే మిగిలిన వాళ్ళు కూడా సామాన్లు సర్దుకుంటున్నారు. ఇక్కడ మొత్తం అంతా పక్కనే చూడొచ్చు మనం చిన్న వ్యాన్లోని మొత్తం ఇక్కడ ఏదైతే గోదావరికి ఆనుకొని ఉన్న ఇంజిన్లు ఉన్నాయో, అదేవిధంగా ఇక్కడ ఈ సామాన్లు ఇంటికి సంబంధించిన సామాన్లు ఉన్నాయో ఈ సామాన్లన్నీ ఇప్పటికే సర్దుకుంటున్నారు. ఇంకా మిగిలిన కుటుంబాలు కూడా, ఎందుకంటే పైన ఇంకా వరద వాటర్ ఇంకా పైకి వచ్చే పరిస్థితి ఉందని చెప్పి అధికారులు చెప్పడంతో వీళ్ళని అప్రమత్తం చేయడంతో వీళ్ళంతా కూడా ఇక్కడ నుంచి తరలి వెళ్తున్న పరిస్థితులు చూస్తున్నాం. అదేవిధంగా ఇక్కడ మొత్తం ఇప్పుడు ఈ గ్రామంలో ఇప్పటికే కింద ఉన్న ఇల్లు అయితే 15 ఇల్లు వరకు పూర్తిగా నీటిలో మునిగిపోయిన పరిస్థితి ఉంది. అదేవిధంగా ఈ 15 ఇల్లు కూడా ఇప్పటికే ఏదైతే రెవెన్యూ అధికారులు ఉన్నారో అదేవిధంగా ఇక్కడ చేరుకున్న ఈ గోదావరి వాటర్కి సంబంధించి ఇంకా ఇరిగేషన్ అధికారులు వీళ్ళు కూడా పూర్తిగా ఇక్కడ నుంచి పురుషోత్తపట్నం సురక్షిత స్థలాలకైతే కనుక ఇక్కడ నుంచి తరలించిన పరిస్థితి ఉంది. అదేవిధంగా ఇంకొక 35 కుటుంబాలు అయితే ఇక్కడ ఉన్నాయి. ఇంకొక 3, 4, 5 అడుగులు నీరు పెరిగితే మొత్తం ఇవన్నీ కూడా ముంపుకు గురయ్యే ప్రమాదం ఉంది. ఈలోగా సామాన్లు సర్దుకొని తర్వాత మేము ఇక్కడ నుంచి ఖాళీ చేసే పరిస్థితులు ఉన్నాయని చెప్పి వాళ్ళు చెప్తున్న పరిస్థితులు అయితే కనబడుతున్నాయి. కెమెరా పర్సన్ బాలుతో వెంకట RTV పోచమ్మ గండి గ్రామం నుండి.